안녕하세요. 도테라 블루 다이아몬드 박신영입니다. 반갑습니다. 네, 로지 아로마복스 오늘은 이지에어 편한 숨 브레스입니다. 이지에어 편한 숨 브레스는 호흡기에 도움이 되는 오일들이 블렌딩 되어 있습니다. 네, 로렐리프, 유칼립투스, 페퍼민트, 티트리, 레몬 오일 등이 대표적인 호흡기 질환인 비염, 기침, 가래, 천식 등에 도움을 줍니다. 매일 데일리로 디퓨징 해주시면 숨쉬기가 너무 편안해집니다. 네, 코코넛 오일과 함께 희석을 해서 목이나 가슴 그리고 등에다가 같이 발라주시면 큰 도움이. 특히 코가 막혀서 잠이 잘 안 올 때 디퓨징과 마사지를 함께 해주시면 최고의 호흡기 관리가 됩니다. 오늘도 도테라 이지에어 편한 숨 브레스와 함께 건강한 하루 보내세요. 참, 이지에어와 함께 쓰면 시너지가 나는 분들은 팀로지 멤버가 되시면 알려드립니다. 팀로지 멤버 문의는 캡션을 참고해주세요.